ద లార్డ్. దేవుని యొక్క మహాకృపను బట్టి మరి నూతన దినంలో ప్రవేశపెట్టిన దేవదేవునికి ఎంతో ఎంతో వందనస్తులమై విని ఉంటున్నాం. ఎలా ఉన్నారు? బాగున్నారా? రండి, ఉదయకాల సమయంలో ప్రార్థనతో ప్రభు యొక్క వర్తమానమును ఆలకిద్దాం. ప్రార్థన. పరిశుద్ధుడైన మా ప్రభువా, నీ పరిశుద్ధమైన నామాన్ని బట్టి వందనాలు, స్తోత్రాలయ్యా. గత రాత్రి అంతయు మమ్మల్ని నీ కృపలో కాచావు, దాచావు. మరికు నూతన దినమును మా బ్రతుకుల్లో మీరు దయచేసి నీ మాటలు వినే భాగ్యాన్ని మీరు మాకు ఇస్తున్న దాన్ని బట్టి నేను స్తుతిస్తూ యేసునామములో ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. ఈరోజు మన యొక్క అంశము, యెహోవా యందు భయభక్తులు కలవాడు ఇలాగున ఆశీర్వదించబడును. ఎలాగున, ఇక్కడ ఈ లాగున అని చెప్పేసి మనకు సెలవిస్తున్నాడు. కీర్తనలు 128 అధ్యాయము 4వ వచనంలో మనం గమనించినట్టయితే, యెహోవా యందు భయభక్తులు కలవాడు ఇలాగున ఆశీర్వదించబడతాడంట. మనం చూసినట్టు దాని కింద వచనాలు, సియోనులో నుండి యెహోవా నిన్ను ఆశీర్వదించును, నీ జీవిత కాలమంతయు యెరూషలేమునకు క్షేమము కలుగుట చూచిదువు, నీ పిల్లల పిల్లలు నీవు చూచిదువు, ఇజ్రాయేలు మీద సమాధానం ఉండుగాక. సియోను దేవుని యొక్క పట్టణము, యెరూషలేము ఆయన నివసించే పట్టణము, ప్రాంతాలు. వీటిలో నుంచి దేవుడు నిన్ను ఆశీర్వదిస్తాడు, నిన్ను దీవిస్తాడు అని సెలవిస్తున్నాడు. మరి నీ పిల్లల పిల్లలను చూస్తావు, నీకు మరి సమాధానము కలుగునగాక. ఈ దినాల్లో మనం చూసినప్పుడు సమాధానం లేని దినాలలో మనం నివసిస్తున్నాము, సమాధానం లేని వ్యక్తుల మధ్య మనం నివసిస్తున్నాము. మరి ఇలాంటి పరిస్థితుల్లో మరి నువ్వు ఎలా సమాధానంగా ఉండగలుగుతావు, ఎలా నెమ్మదిగా ఉండగలుగుతావు అనే మన పరిస్థితులు చూసినప్పుడు ప్రభువును బట్టి దేవుడు మనకు తోడై ఉండి ఉంటాడు. అక్కడ అంటున్నాడు, అది మరి దేవుడు మనకు తోడై ఉండడానికి కారణము నీవు ఆయన యందు భయభక్తులు కలిగి ఉండటం చేత. యెహోవా యందు మన భయభక్తులు కలిగి ఉండినప్పుడు అదే అధ్యాయము 1వ వచనం మనం చూసినట్లయితే, నిశ్చయముగా నీ చేతులు కష్టార్జితమును నీవు అనుభవిస్తావు. మరి ఈరోజు నీవు మన కష్టార్జితాన్ని మనం అనుభవించగలుగుతున్నామంటే అనుభవించలేదు అని అనేకులు 100కి దాదాపుగా 75 నుంచి 85% వరకు కూడా ఒక 10% వరకే చెప్పగలుగుతారు. ఈరోజు అయ్యా మేము కష్టపడుతున్నాం కానీ మరి మేము అనుభవించలేకపోతున్నాము, సంపాదిస్తున్నాము కానీ సమకూర్చుకోలేని వారు ఉండి ఉంటున్నామని ఎక్కువగా దేవుని ఎరిగిన వారిలో ఏంటి, ఎరుగని వారిలో కూడా అనేకులు ఉంటారు. ఎరిగిన వారంటే ఓకే, ఎరిగిన వారిలో మరి అలాగును ఉంటే ఎలా? నో. ఆయన యందు భయభక్తులు కలిగిన వారి పట్ల ఆయన మరి కృప చూపించే దేవుడు. ఆయన మరి కృపను మనం గుర్తించగలిగినప్పుడే మనం దీవించబడతాం. మరి దేవుని యెడల భయభక్తులు కలిగి ఉండటం అంటే యోబు సెలవిస్తాడు. 28వ అధ్యాయము 28వ వచనం మనం చూసినట్టు యోబు గ్రంథంలో, యెహోవా యందు భయభక్తులు కలిగి ఉండటమే జ్ఞానము అంటాడు, దుష్టత్వమును విడిచిపెట్టుటయే వివేకం అంటాడు. ఈరోజు దేవుని యందు భయభక్తులు కలిగి ఉన్నప్పుడే మనం జ్ఞానవంతులుగా కాగలుగుతాము. ఎప్పుడైతే ఈ జ్ఞానము అనేది మనకు లేకపోతుందో అప్పుడు ప్రభు అంటున్నాడు, నా జనులు జ్ఞానము లేక అనేకులు నశించుచున్నారంటాడు. దేవుని జ్ఞానం మనకు లేనప్పుడు మనం నశించిపోయే గుంపులో ఉంటాము. దేవుని జ్ఞానం మనం పొందనప్పుడు పాడైపోయే వాళ్ళ మధ్యలో ఉండి ఉంటాము. దేవుని జ్ఞానము మనకు రానప్పుడు మరి లోకం వెంబడిబడి పరుగులెత్తే వారు ఉండి ఉంటాము. మరి ఇంకా వివేకం అంటే దుష్టత్వం అని విడిచిపెట్టుడే. దుష్టత్వంతో కూడిన ఈ లోకములో మనం ఉండి ఉన్నాము, కానీ లోకము మనలోనికి రాకూడదు. సముద్రంలో పడవ ఉంటుంది కానీ పడవలోనికి నీళ్లు ఎలా రావో అలాగనే లోకములో కూడా మరి దుష్టత్వము ఉన్నదని మనం మరి లోకమును విడిచి ఎక్కడికి పోగలుగుతాం? ఎక్కడికి పోలేము. లోకములో మనం నివసించాలి, కానీ లోకంలో ఉంటున్న మనము మన ప్రయాణమును కొనసాగించుకోవడానికి లోకం అనేది మనలోనికి రానికుండా దేవునిని బట్టి, దేవుని యందు కలిగి నా విశ్వాసమును బట్టి దుష్టత్వానికి మనం విడిచిపెట్టి నడవాలి. దుష్టత్వం అంటే దావీదు రాస్తూ ఉంటాడు, మనం చూసినప్పుడు 1వ కీర్తనలోని, దుష్టుల ఆలోచన చొప్పున నడవక, పాపులు మార్గమున నిలువక, అపహాసకులు చోట కూర్చుండు చోట కూర్చుండక, యెహోవా ధర్మశాస్త్రమని యందు దివారాత్రములు దానిని ధ్యానించువాడు ధన్యుడు అని సెలవిస్తూ ఉంటాడు. మరి నేను కూడా దేవుని ధర్మశాస్త్రమును ధ్యానించగలిగినప్పుడు మరి దివారాత్రములు దేవుని కొరకు మనం మరి దేవునిని మన జీవితాలలోనికి అన్వయించుకొనగలిగినప్పుడు
దేవుని ఆజ్ఞలను కట్టడలను గైకొనే వ్యక్తిగా ఉని ఉంటావు. దేవుని ధర్మశాస్త్రం ధ్యానిస్తే ఏమొస్తుందయ్యా? యెహోషువ అని అడిగితే సెలవిస్తాడు. యెహోషువ జీవితంలో కూడా తన నాయకుడైన మోషే చనిపోయినప్పుడు భయపడుతున్నాడు. ఎందుకు? మోషే మరి కొన్ని లక్షల మంది ప్రజలను బలము కలిగిన ఫరో చేతిలో నుంచి విడిపించి వారికి వాగ్దానం చేసిన దేశానికి తీసుకుని వెళుతున్న సమయంలో ఎన్నో పర్యాలు తిరుగుబాటలు, ఎన్నో పర్యాయాలు మరి సణుగులు గొణుగులు, మరి అలాంటి సాత్వికుడైన మోషేని విసిగించి వేశారు. మరి మోషే పొందిన సాక్ష్యము భూమి మీద మిక్కిలి సాత్వికుడని. మరి అలాంటి మోషేని విసిగించేశారు. నేనెంతటి వాడిని మరి ఈ ప్రజలను మరి కానానుకు నడిపించడానికి అని చెప్పేసి మోషే స్థానంలో యెహోషువని ఏర్పాటు చేసినప్పుడు యెహోషువ దిగులు చెందుతున్నాడు, భయపడుతున్నాడు. ఏమి చేయాలి ప్రభువా అని విధానంలో ఉంటే అప్పుడు దేవుడు ప్రత్యక్షమయ్యి, మోషేకు తోడైన దేవుడును నీకు నేను తోడై ఉండి ఉంటానని సెలవిచ్చి, మరి మోషే ద్వారా అనుగ్రహించబడిన ఈ ధర్మశాస్త్రమును నీవేం చేయి, దివారాత్రములు ధ్యానించు అన్నాడు. దాని ప్రకారం జీవించు అన్నాడు. ఆ ధర్మశాస్త్రంలో ఉన్నదంతా కూడా ఒక్కటి కూడా పొల్లు పోకుండా బోధించు అన్నాడు. అప్పుడు నీవు భయపడకుండా ఉంటావని సెలవిచ్చాడు. నిబ్బరము కలిగి ధైర్యంగా ఉండు, నిన్ను ఇడువను ఎడబాయినని సెలవిస్తే మరి యెహోషువ కత్తికి ఎదురు లేకుండా దాదాపుగా 31 రాజులను జయించి దేవుడు వాగ్దానం చేసిన దేశంలో కాలు పెట్టడానికి యెహోషువకి కృపనిచ్చినాడు. యెహోషువ జీవితంలో మరి ఎక్కడ కూడా సణుగులు గొణుగులు అనేవి లేవు. యెహోషువకు దేవుడు తోడై ఉన్నాడనే విషయాన్ని ఎందును బట్టి అంటాడు. మనం చూసినట్టయితే దేవుని ధర్మశాస్త్రమును బట్టి, దేవుని ధర్మశాస్త్రము అంటే దేవుని ఆజ్ఞలను మనం గైకొనటానికి మనను పురికొల్పుతుంది. దేవుని ధర్మశాస్త్రములను ధ్యానిస్తే మనం ఆనందించగలుగుతాము. దేవుని ధర్మశాస్త్రమును బట్టి మనం సంతోషించగలిగితే నీవు చేసే పనులు దేవుడు దీవిస్తాడు. అందుకు యెహోవా యందు మనం భయభక్తులు కలిగి ఉండాలంటేనే దేవుని ధర్మశాస్త్రమును మనము ధ్యానించాలి. ఇంకా దేవుడు మన పట్ల కృప చూపించి ధర్మశాస్త్రం విషయంలో ఇంకా ఎక్కడైనా ఒకవేళ ఆజ్ఞల విషయంలో తొలగిపోతుంటే, తప్పిపోతుంటే ధర్మశాస్త్రమును బట్టి కాకుండా తన కుమారుడైన క్రీస్తు యేసు అను మరి ఏకైక కుమారుడిని అనుగ్రహించి ఆయన కృప ద్వారా మనం తొట్టిల్లిపోయినప్పటికీ, తొలగిపోయినప్పటికీ తిరిగి మరలా మనను సరిచేయాలని, సరిదిద్దాలని, ఆయన ఇచ్చే నిత్య జీవాన్ని పొందాలని తన కుమారుడిని అనుగ్రహించాడు. ఆ కుమారుడు ఆ ధర్మశాస్త్రాన్ని నెరవేర్చి తిరిగి మనలను, ఇంకా అనర్హులమైన మనలను అత్యధికమైన తన కృప చేత హెచ్చు స్థానములో నిన్ను నన్ను తీసుకుని వచ్చినాడు. మరి అదే పరలోక రాజ్య సంబంధమైన విధానము. ఇది మనం గ్రహించగలిగినట్లయితే, గుర్తించగలిగినట్లయితే దేవుడు మన జీవితాలలో ఎన్నో ఎన్నో కార్యాలు చేస్తాడు. ఈరోజు మరి యెహోవా యందు భయభక్తులు కలిగి ఉన్నవాడు ఇలాగున ఆశీర్వదించబడతాడని మనం చూసినప్పుడు వారి గురించి రాయబడుతుంది. నిశ్చయముగా నీ చేతులు కష్టార్జిత నీవే అనుభవిస్తావు. నీ లోగిట భార్య ఫలించే ద్రాక్షవల్లి వలె ఉంటుంది. నీ పిల్లలు భోజన బల్ల చుట్టూ ఒలీవ మొక్కల వలె ఉంటారని సెలవిస్తున్నాడు. ఈరోజు మరి మన కష్టార్జితను మనం అనుభవించగలుగుతున్నామా? కట్టుకున్న భార్య నీకు ఫలించే ద్రాక్షవల్లిగా ఉంటుందా? నువ్వు కన్న బిడ్డలో నీకు ఒలీవ మొక్కల్లాగా ఉంటున్నారంటే ఎక్కడయ్యా కలుపు మొక్కల్లాగా ఉన్నారు? ఎక్కడయ్యా భార్య ఫలించటం కాదు కానీ పాడు చేయటానికి కారణము, నేను పాడైపోవటానికి కారణము, నేను త్రాగటానికి, నేను లేదా చెడిపోవటానికి నా భార్య యొక్క ప్రవర్తనే కారణమయ్యా అనే పరిస్థితులు చెప్పేవాళ్ళు ఈ లోకములో లేకపోలేదు. నో, కనుక నేను దేవుడిచ్చే ఆశీర్వాదాన్ని పొందాలి. ఎందుకంటే భార్య యెహోవా యొక్క దానము, అలాగనే కుమారులు కూడా దేవుడిచ్చే బహుమానాలు. కుమారులు కావచ్చు, కుమార్తెలుగా గర్భఫలము ఆయన ఇచ్చు బహుమానాలు. మరి దేవుడిచ్చిన వనరుల ద్వారా మనం ఆశీర్వాదకరంగా మారవలసిన మనము శాపగ్రస్తులుగా మారుతున్నామంటే సంథింగ్ రాంగ్. అంటే మరొక వ్యక్తి లేదా సాతాను అనేవాడు, అపవాది అనేవాడు మన కుటుంబంలోనికి ప్రవేశించడం వలన తల్లిదండ్రుల ఇలువ తెలియకుండా బిడ్డలు ప్రవర్తించడానికి, అలాగనే భర్త ఇలువ తెలియకుండా భార్య బిడ్డలు ప్రవర్తించడానికి, అలాగనే భార్య ఇలువ తెలియకుండా బిడ్డల ఇలువ తెలియకుండా భర్త ప్రవర్తించడానికి ఎప్పుడైతే అపవాది అనేవాడు ఆశ చూపించి లోకమును
తట్టు మరలుచుకుంటాడో అప్పుడు నీవు నేను దేవుని యందు భయభక్తులు ఉంచవలసిన మనము లోకం వైపు తిరుగుతాము. దేవుణ్ణి ప్రేమించవలసిన మనము లోకాన్ని ప్రేమిస్తూ ఉంటాము. లోకాన్ని ద్వేషించవలసిన మనము దేవుని బిడలైన వారిని ద్వేషిస్తూ ఉంటాము. ఎంత దౌర్భాగ్యమైన పరిస్థితి. దేవుని యందు భయభక్తులు కలిగిన మనము ఎప్పుడైతే జీవించగలుగుతామో మనము రాబోయే తరాలకి దీవెనకరంగా ఆశీర్వాదకరంగా మిగలగలుగుతాము. దేవుడు మనకు మరి అలా భయభక్తులు కలిగి మనం అడుగులు వేసినప్పుడు దీర్ఘాయుష్ను పొందుతావు. సుఖ జీవంతో కూడిన సంవత్సరాలను అనుభవిస్తావు. దేవుడిచ్చిన ఆయుష్ అనుభవించడం అనేది ఒక గొప్ప భాగ్యము. మరి ఇది ఎలా దొరుకుతుంది? ఆయన కట్టడలను, ఆయన ఆజ్ఞలను మనం గైకొనినప్పుడు, మన జీవితాలలో ప్రథమ స్థానము దేవునికి ఇవ్వగలిగినప్పుడు. మరి ఈ దినాలలో దేవునికి నీ జీవితంలో ప్రథమ స్థానం ఉందా? సామెతల గ్రంథం 3వ మనం చూసినట్టయితే, నా కుమారుడా నా ఉపదేశమును మరువకుము, నా ఆజ్ఞలను హృదయపూర్వకముగా గైకొనుము, అవి దీర్ఘాయువును సుఖజీవంతో కూడిన సంవత్సరములను శాంతిని నీకు కలుగు చేయును. దేవుని ఆజ్ఞలను కట్టడలు మనం గైకుంటే దీర్ఘాయుష్ను పొందుతాము, సుఖజీవంతో కూడిన సంవత్సరాలను పొందుతాము, శాంతిని కూడా అవి మనకు కలుగు చేస్తుంది అంటాడు. ఈరోజు దేవుని ఆజ్ఞలను విస్మరించినప్పుడు మరి దీర్ఘాయుష్ను కోల్పోతున్నారు, అకాల మరణాలు పాలవుతున్నారు, ఆపదల పాలు పడుతున్నారు, అపాయాల్లో పడుతున్నారు, శాంతి లేని వారుగా జీవిస్తున్నారు. అందుకని కుమారుడైన క్రీస్తు ఈ లోకానికి వచ్చి లోకం ఇచ్చినటువంటి శాంతి కాదు, నా శాంతిని నేను మీకు అనుగ్రహిస్తున్నానని యోహాను సువార్తలో ఈ మాట సెలవిస్తాడు. లోకం ఇచ్చే శాంతి తాత్కాలికమైనది, లోకం ఇచ్చే ఆనందము తాత్కాలికమైనది. కానీ దేవుడిచ్చే శాంతి మనకి దొరికినట్లయితే మరి ప్రతికూలమైన పరిస్థితుల్లో కూడా, కష్ట నష్టాల్లో, వ్యాధి బాధల్లో కూడా నిబ్బరము కలిగి ధైర్యంగా ఉండగలుగుతావు. ఎక్కడంటాడు మరి శాంతిని కలుగు చేయను. ఇంకంత మాత్రమే కాకుండా దయను సత్యను ఎన్నడను కూడా నిన్ను విడిచిపోనీయకము. దయను సత్యమును ఎన్నడూ కూడా విడిచిపోని వాటిని కంఠభూషణముగా ధరించుకొనుము, నీ హృదయమని పలక మీద వాటిని రాసుకొనుము. అప్పుడు దేవుని దృష్టి యందు మానవుల దృష్టి యందు నువ్వు దయనుంది మంచి వాడి అనిపించుకుంటావంట. మనం దేవుని యొక్క దయను సత్యమును మనం విడిచిపెట్టకుండా ఉంటే ఇటు మానవుల దృష్టి యందు దేవుని దృష్టి యందు కూడా మరి మంచి వాడిని అనిపించుకునే ఒక గొప్ప భాగ్యము. ఈ విషయాల్లో మరి మనము దేవుని యందు భయభక్తులు కలిగి ఉన్నప్పుడు మన యందు మనం ఏం చేయము, మన స్వబుద్ధిని ఆధారం చేసుకోము, స్వచిత్తమును జరిగించడానికి చోటేము. ఆ తదుపరి మాటలు మనం 5వ వచనం చూసినట్లయితే, నీ స్వబుద్ధిని ఆధారం చేసుకొనుక పూర్ణ హృదయముతో యెహోవా యందు నమ్మకం ఉంచుము, నీ ప్రవర్తన అంతటి యందు ఆయన అధికారమును కోపకము. అప్పుడు ఆయన నీ త్రోవలను సరళము చేయును. అప్పుడు నీ త్రోవలను ఆయన సరళము చేస్తాడు. రైట్. కనుక ఎప్పుడైతే మన జీవితాలలో దేవుని కార్యాల పట్ల మనం అడుగులు వేయాలని ఆశిస్తాం, ఇలా దేవుని ఎడల భయభక్తులు కలిగిన వారు, భక్తులైన వారి జీవితాలు మనం గమనించినట్లయితే ఎంతో ఆశీర్వాదకరంగా, ఫలభరితముగా, దీవెనకరంగా ఉన్నట్లుగా మనం చూడగలుగుతాం. అబ్రహాము కావచ్చు, యేసేపు కావచ్చు, దానియేలు కావచ్చు, దావీదు కావచ్చు, ఇలా భక్తులైన ఎందరో ఉన్నారు మనకు దృష్టాంతములుగా. మరి వారు పట్ల దేవుడు చేసిన కార్యాలు ఈరోజు దేవుని ఎడల భయభక్తులు కలిగిన నీ పట్ల, నా పట్ల కూడా ఆయన చేయగలిగిన దేవుడై ఉన్నాడు. దేవుని ఎడల మనం భయభక్తులు కలిగినప్పుడు శాంతిని, సమాధానాన్ని మనం పొందగలుగుతాము. లోకము కొరకు లోక సంబంధమైన విద్యాబుద్ధులను మనం పొందుకొనగలిగినప్పుడు అవి మనకు శాంతిని ఇవ్వలేవు. పొందుకోకూడదని కాదు, పొందుకోవాలి, కానీ అవి మనకు శాంతిని ఇవ్వలేవు. దేవుడే శాంతి ప్రదాత అయినాడు. శాంతికి ఆయన వలనే కలుగుతుంది తప్ప మరి ఎవరి వలన కూడా దొరికేది కాదు. కనుక నేను కూడా మరి లోక సంబంధంగా ఎన్ని కలిగి ఉన్నప్పుడు కూడా దేవుని ఎడల మనం భయభక్తులు కలిగి అడుగులు వేసినప్పుడు అప్పుడు నీ మార్గాలను ఏం చేసుకుంటా ఉంటారు, నీ త్రోవలన్నీ కూడా సరళము చేసుకుంటావు. ఈరోజు మరి ఉన్నతమైన విధానంలో ఉండి కూడా వారు ముందుకు వెళ్ళటానికి మార్గాలు ముయ్యబడినవిగా కనబడుతున్నవి. వారి మార్గాలు లేకుంటే వారికి అడ్డుబండలుగా లేదా ఆటంకకరంగా కనబడుతున్నవి. ముందుకు వెళ్ళలేని పరిస్థితి, వెనక్కి రాలేని పరిస్థితి. ఇలా ఎందరో మరి అవినీతిలో లేదా కూరుకుపోయిన వాళ్ళు లేదా అపాయాల్లో చిక్కుకొని పోయిన వారు అలా ఎందరో ఉండి ఉన్నారు.
అలా ఉండడానికి వీలేదు. దేవుని యందు నువ్వు భయభక్తులు కలిగి ఉంటే అలాంటి ఒకవేళ మార్గాల్లో ఒకవేళ చిక్కుకొనబడినప్పటికీ కూడా అటు వాటి నుంచి విడిపిస్తాడు. మనం యాకోబు జీవితంలో చూసినట్లయితే దేవుని యెడల భయభక్తులు కలిగిన వ్యక్తి కనుక తన ముందు వెళ్ళటానికి మార్గము ముయ్యబడినప్పుడు తన అన్న 400 మంది పనివాళ్ళని తీసుకొని వచ్చి తను చంపుతాడని తెలిసినప్పుడు ప్రభువు పాదాలు పట్టుకున్నాడు. ప్రభువు పాదాలు పట్టుకుని ఒంటరిగా యెబోగిరి యొద్ద పెనుగులాడినాడు. తన స్వభావాన్ని మార్చుకున్నాడు. తన ఆలోచన విధానాన్ని మార్చుకుని ప్రభువా నన్ను ఆశీర్వదిస్తే కానీ నిన్ను విడిచిపెట్టనని చెప్పేసి దేవుని సన్నిధిలో తన హృదయాన్ని కుమ్మరించుకున్నాడు. అప్పుడు దేవుడు అతన్ని అడిగాడు, నువ్వు ఎవడవై అంటే నేను యాకోబు, నన్ను మోసగాడవని ఎప్పుడైతే ఒప్పుకున్నాడో ఆ మోసం నుంచి విడిపించి ఇక ఎన్నటికి కూడా నువ్వు యాకోబు అనబడవు, ఇజ్రాయేలుగా నిన్ను చేస్తున్నాను. ఇటు మనుషులతోనూ దేవునితోనూ పోరాడి గెలిచినావు. ముయ్యబడిన ద్వారము తెరవబడిన అన్నట్టుగా ఏ శత్రు భావముతో ఏ కత్తి దూయాలని మనసుతో చంపాలని మనసుతో వచ్చాడో అదే వ్యక్తి మెడ మీద పడి ముద్దు పెట్టుకుని కన్నీళ్లు కారుస్తూ తమ్ముడిని బట్టి దుఃఖించినాడు, ప్రీతిగా మాట్లాడినాడు. చూడండి ఏంది కారణము. అలాగనే యేసేపు తన కుమారుడని యేసేపు జీవితంలో కూడా చూసినట్లయితే తన అన్నలు తనను మోసం చేసి అసూయ చేత అమ్మివేసి తను బాధించినప్పటికీ కూడా అతడు దేవుని యెడల భయభక్తులు కలిగి ఉన్నాడు కనుక తిరిగి తన కుటుంబాన్ని పోషించే ఒక పోషణాదారుకుడిగా మారినప్పటికీ కూడా తన అన్నలను దగ్గరకు తీసుకుని ప్రీతిగా మాట్లాడి మిమ్మల్ని నేను పోషిస్తాను, సంరక్షిస్తాను, మీరు గతం గురించి మీరు మరిచిపోండి. చూడండి సెలవిస్తున్నాను, ఆనాడు మీరు కీడు చేయని ఉద్దేశించారు కానీ అది నేటి దినమున బహుప్రజలు బ్రతుకున్నట్లుగా మేలుకు దేవుడు చేశాడు. ఎందుకు ఇంకా వాటి గురించి మీరు తలంచవద్దు అని చెప్పేసి వారందరినీ అన్నదమ్ములు బిడ్డలందరినీ కూడా కుటుంబాలను దగ్గరగా తీసుకుని ప్రీతితో మాట్లాడాడు. దేవుని యెడల భయభక్తులు కలిగి ఉన్నాడు కాబట్టి తిరిగి ఎదుటి వారి పట్ల కూడా ఆ మనసును కలిగినాడు. దేవుని యందు భయభక్తులు కలిగినాడు. ముయ్యబడిన ద్వారాలు కూడా తెరవబడతవి, లేదా ఎదుటి వారి పట్ల కూడా ఆ సద్భావనతో కూడిన మనసును కలిగిన వారుగా ఉంటాం. మరి అలాంటి కృప దేవుడు మరి నీ అనుదిన జీవితంలో కూడా నీకు దయచేయాలని నేను ఆశిస్తున్నాను. నాతో కలిసి ప్రార్థిస్తావా? ప్రార్థన. గొప్ప దేవుడా నీకు వందనాలు. మీరుగా తోడయుండి కృపనిచ్చి జయమనిమ్మని ఈ మాటలో ప్రభువా వర్తమానం వీక్షించిన ప్రతి బిడ్డ జీవితంలో మేలాడలా ఎల్లప్పుడూ దేవుని యందు భయభక్తులు కలిగి అడుగులు వేయాలని ఆ ఆలోచన అవగాహనలోనికి ప్రతి సహోదరుని మీరు తీసుకువచ్చి తమ కుటుంబాలు కట్టుకోవడానికి, తమ ఆశీర్వాదకరంగా దీవెనకరంగా మారడానికి నీ బాహువును చాపమని యేసు కృప కలిగిన నామంలో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. దేవుడు మీకు తోడై ఉండును గాక.